เป็นครอบครัวน่ะ ขนาดแต่ผู้บ่าวผู้สาวก็ยังเครียดให้กันเนาะ บัดนี้มาอยู่นำกันนี่ ลูกคนละพ่อละแม่เนาะ เจ้าว่า ปัดทิโธ พู้นแหล้ว คันได้ผิดกันบ่ได้เบิ่งหยังแหล้ว บัดนี้ก็สักพักหนึ่ง บัดนี้ สักพักหนึ่งก็ดีกัน เฮาก็เป็นหมาคือเก่า ซี้ล่ะ ฉะนั้นเราไม่ต้องไปยุ่งเรื่องของเขา ไม่ต้องไปยุ่งเรื่องส่วนตัวเขา เราก็เป็นกำลังใจให้เขาแบบอยู่ห่างๆ ข้อยคิดว่ากำลังใจของคนเฮาเนี่ย หลายๆ ดวงประสานใจไปหากัน มันต้องมีทางออก เขาต้องกลับคืนมาดีกัน คุยกันจั่งซี้นะ เป็นหยังยายแตนถึงเงียบ ยายแตนถึงแบบว่า ให้เวลาเป็นเครื่องพิสูจน์ ทุกคนเฮานี่อยู่นำกันนี่พี่น้อง อยู่นำกันนี่อะ เฮาก็อยู่เฒ่าปานนี้ล่ะ เอา กับตาเนี่ย เอา กับตาเล่เนี่ย บางทีมันยังมีกระทบกระทั่งกันเลย เฒ่าปานนี้ก็บ่รู้ว่าสิเฮ็ด ก็เลยมาคิดเบิ่งว่า เออ เฮาสิมาฮ้ายกัน ผิดให้กันเฮ็ดหยัง มันเสียเวลา มันเสียจิตใจ มันเสียทุกอย่าง เออ เจ้าอยากอันนี้ติ เอา เจ้าไปซื้อกิน เจ้า บางทีไปห้ามเขาหลาย ห้ามเขาหลาย ซึ่งเฮาบ่ฮู้ว่าใจเขาคิดจั่งใดจั่งซี้นะ มันก็เลยเป็นการผิดใจกันเด้พี่น้อง เออ บางคนก็ อันหนึ่งก็ ผู้นี้ก็คิด ผู้เมียนี่ก็สิคิดว่า อิหยังอะ เหมือนนั่น เหมือนว่า เอ้า เขาต้อง เขาสิไปจั่งซี้ เขาสิเป็นจั่งซี้ ผู้ผัวก็คิดว่าเขาสิเป็นจั่งซี้ เป็นจั่งซี้ เลยบ่ฮู้กัน เลยบ่กล้าเว้ากัน มันก็เลย สุดท้าย มันก็มีมือที่สามเข้ามา มือที่สามคือความคิดจากคนที่อ่อนแออยู่แล้ว แม่นบ่ พอไปคุยกับอีกคนหนึ่ง เอ้า ทำไมมันก็ดีเนาะ คือแบบ เขาน่าจะ กินข้าวติ โอเค อันนี้ก็ประสบการณ์เฮาล่ะ ประสบการณ์เฮาเกิดมาก่อนเขาล่ะ เฮาเว้าได้เนี่ย อีหลี เด็กน้อยผู้ลางคนก็เกิดแบบบางคนน่ะ มาเป็นเอฟซีแม่นบ่ล่ะ เพิ่นบ่เคยเจอปัญหาแบบนี้ก็มีเด้ เพิ่นมีแต่ราบรื่นตั้งแต่เริ่มคบกัน แล้วก็แต่งงานกัน แล้วก็ทุกอย่างจะไม่เคยทะเลาะกันจั่งซี้ก็มีเด้พี่น้อง อีหลี แล้วนี่เพิ่นก็สิอาจจะบ่เคยพ้ออิหยังซี้นะ บางทีเขาก็อดคิดกับ เขาหวังดีกับเราเกินไป อย่างนี้ก็มี ต่างคนต่างก็ให้เวลาเป็นเครื่องพิสูจน์ล่ะ อิหยังก็ซ่าง เนี่ย ทุกอย่างเฮาสิไปหวังอิหยังกับมันมากมายก็บ่ได้พี่น้อง คำนี้ข้อยเว้าบ่เซาจักเทื่อ เวลาข้อยมาไลฟ์สดกับหมู่เจ้า ข้อยสิเว้าอยู่คำนี้ตลอด ตื่นขึ้นมาจั่งว่าหยัง คำนี้น่ะ เนี่ยล่ะ มันจะ อาจจะคติเตือนใจให้ลูกเฮาได้นำอยู่ บ่รู้ว่ามื้อนี้เฮากินดีๆ อยู่นี่ เออ เฮา อ้าว แล้วมันเกิดขึ้นได้ไงวะ เออ จั่งใดจั่งซี้นะ คนเฮามันบอกบ่ถืก ก็จั่งว่า เฮาก็เฮ็ดคลิปให้กันเบิ่งไปเรื่อยจั่งซี้ล่ะ ก็ฮักก็เข้ามาเบิ่ง ก็คอมเมนต์ก็ให้นี่แหละ เบิ่งดีๆ จั่งซี้ เฮาก็มีความสุขเด้ เนี่ย เรามีความสุขที่ข้อยไลฟ์ให้พวกเจ้าเบิ่ง เห็นเด็กน้อยจั่งซี้ มันมีความสุขทางใจ ผู้เฒ่าเพิ่นก็อยากเห็น สมมุติว่าเฮาได้ยินจากคนที่เว้าว่า ตอนนั้นตอนนี้หนูไม่เคยเป็นอย่างนี้นะ พ่อแม่หนูไม่เป็นคนอย่างนี้อย่างนั้น แล้วทีนี้ไม่เข้าใจ พอมาเห็นเด็กน้อย บางคนก็ป่วยอยู่จั่งซี้นะ พอมาเห็นยายแตนไลฟ์สดจั่งซี้ แล้วทำให้เราแบบ เฮาก็ไปเว้ากับเด็กน้อย แล้วมันทำให้คำเว้าของเด็กน้อยอะ มันมีอิทธิพลนะ มันจูงใจ มันมีจิตให้เฮ็ดให้เฮานี่มีความสุข ฉะนั้นยายแตนก็เลยว่าอยากมาไลฟ์ให้เบิ่ง อยากมาไลฟ์ว่า มันก็บอกบ่ถืกเนาะ คนเฮาเนาะ ให้เบิ่งให้มี เจ้ามีความสุขอะนะ ดูให้มีความสุข ถ้าดูไม่มีความสุขไม่ต้องดู มันเป็นทุกข์พี่น้อง มันเป็นทุกข์ การที่ยายแตนเว้าออกมาจั่งซี้ มันก็เว้าจากใจคือกันเด้พี่น้อง แม่นเด้ บ่แม่นว่าสิมาเว้าปุ๊บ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 ไป ให้มันแล้วมื้อแล้วเว็น พอคนเข้ามาอ่านมาเบิ่ง บ่แม่นเด้ อีหลี ใจเฮาคิดจั่งใดเฮาก็เว้าจั่งซั้นล่ะ แต่มันก็มีอีกแบบหนึ่ง ปากกับใจไม่ตรงกัน คนน่ะ ปากร้ายมากแต่ใจดีก็มี บางคนไม่พูดไม่จา แต่ก็ใจดีก็เยอะ เนี่ย เห็นว่าหมู่เจ้าตั้งเอบีขึ้นมา โอ้ หมู่บ้านของเอบีก็คือแอนบอย ตอนนี้มีน้องพีพีเข้ามา เอิ้นข่อยควบๆ อยู่พุ้น โอ้ย สิเว้าหยังก็บ่ได้เว้าจั่งซี้ล่ะพี่น้อง เวลาฮักกันนี่ ฮักกันนี่ก็ซังกันพี่น้อง จักมื้อใดนี่ เห็นบ่ จักหน่อยก็ฮอดปีหน้าแล้ว เบิ่งนี่อยู่ซื่อๆ จั่งใดจั่ง โอ้ย ใกล้สิฮอดปีหน้าอีกแล้ว ดูอย่างให้มีความสุขน่ะ ต่อไปก็สิแม่นข่อยมาเก็บ เห็นว่าพุ้นเขาสระไว้ ยิ้มวันละนิดจิตแจ่มใส คำนี้มันก็แม่นเด้พี่น้อง คำที่เขาเจ้าเว้ามา คิดก่อนทำ ทำก่อนพูด นี่ก็อีกแบบหนึ่ง ภาษิตผู้เฒ่าเพิ่นเว้าเด้ ผู้เฒ่าเพิ่นสิว่า ถ้าเบิ่งโลด มันก็สิเป็นคือกูละบัดเฒ่ามา เพิ่นสิว่า มันคือคำผู้เฒ่าเพิ่นเหมิดซุแนวล่ะ